పాలకూర ఫ్రై నేను ఎలా చేసుకుంటానో చూపిస్తాను. ఒక్కొక్కరు ఒక్కొక్క స్టైల్‌లో చేసుకుంటారు. నేనైతే సింపుల్‌గా చేసేసుకుంటాననమాట. ఫస్ట్ ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకొని హీట్ అయిన తర్వాత ఆవాలు, కొంచెం శనగపప్పు, పచ్చిమిరపకాయలు, ఉల్లిపాయ ముక్కలు, కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలి. లైట్ బ్రౌన్ కలర్ వచ్చేదాకా ఉల్లిపాయ ముక్కలు ఫ్రై అయితే సరిపోతది. మరీ ఎక్కువగా వేగాల్సిన పని లేదు. తర్వాత మనం కట్ చేసుకున్న పాలకూర కూడా వేసుకొని ఒక 1 మినిట్ బాగా ఫ్రై చేసుకుంటే పాలకూరలో ఉన్న వాటర్ అంతా రిలీజ్ అయ్యి దగ్గరగా అవుతది. ఇప్పుడు మనకి టేస్ట్‌కి సరిపడినంత సాల్ట్, కొంచెం పసుపు వేసుకొని బాగా మిక్స్ చేసుకొని మూత పెట్టుకొని మగ్గించుకోవాలి. మీకు కారం ఇంకా కావాలి అనుకుంటే గనుక ఇక్కడ కారం యాడ్ చేసుకోవచ్చు. నేనైతే చిల్లీస్ వేసుకున్నాను కదా! సో, అందుకని ఇంకా కారం ఏమీ యాడ్ చేయట్లేదు. దగ్గరగా అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకుంటే పాలకూర ఫ్రై రెడీ అయిపోతది. నచ్చితే ట్రై చేయండి. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. థాంక్ యూ ఫర్ వాచింగ్.